上一年咧，我就出過一條片，比較咗咧4種不同嘅單板固定器嘅。本來我都以為係 YouTube 咧廣東話比拼單板固定器最全面嘅一條片。但係因為今年 Phase 嘅出現咧，就顛覆咗我好多嘅常規噃。於是乎咧，我今年就打算咧拍翻一條片咧，加埋 Phase 落去做比較。不過上年嗰條片咧實在太長啦，已經咧分咗3集啦，都仲係好長嘅。所以今年咧，我打算咧以呢個連續劇嘅形式。你都係做 O 記，你知我嘅職責係唔可以走。將會喺嚟緊嘅幾個星期咧出幾條咧短片，每一集咧我都會比較其中嘅一樣特質，例如係重量啦、穿着嘅快慢啦、價錢啦，同埋係嗰個 size 等等。當然啦，同上一年嗰條片一樣啦，我都會咧同大家預計一下咧嚟緊嘅雪櫃，即係2627雪櫃咧，究竟又有啲乜嘢新嘅革命性嘅一啲固定器 binding 會出現呢？會唔會仲勁過 Phase 呢？好啦，事不宜遲，我哋立即開始今日第一集嘅節目。嗱，如果你想買一個適合自己嘅 binding 咧，首先咧就要知道究竟有乜嘢可以買先。所以第一集咧，我就想同大家講一講市面上究竟有啲乜嘢嘅 binding 咧。單板固定器，我哋咧可以分到2大類。第一類咧就係傳統嘅綁帶，而第二種咧亦都係近年比較興嘅快穿 quick entry。咁 quick entry 咧又可以分到6大類出嚟嘅喎 ，Clue 啦、K2 clicker、Step on、Supermatic、後入 rear entry、同埋最新嘅 Phase。後入式嘅固定器咧，其實就已經係歷史悠久㗎啦。不過近年咧，確實係比較少嘅更新啦或者改進嘅。咁主要咧係有3個品牌有出咧後入式嘅固定器嘅。第一個咧，亦都應該係最普遍、最出名嘅就係 Flow 啦。第二個咧就係 SP。而第三個咧就係 GNU。其實 SP 同 GNU 咧雖然唔係話同一間公司，但係咧其實佢哋嘅設計咧係非常之類似嘅。而家最炙手可熱嘅肯定咧就係 Phase 啦。咁有出 Phase 嘅咧總共有4個品牌。第一個咧就係 Rome 啦。Jones 啦、Battalion 啦，同埋32嘅。其實最受香港人歡迎嘅咧，應該都係莫過於 Step On 啦。咁其實咧
由於 Phase 嘅出現咧 ，Step-On 而家咧都 license 咗俾好多個唔同嘅品牌啦。除咗原有嘅 Burton 之外咧，亦都有 Union 啦、Flux 同埋 Nitro 嘅。咁啊，可能見到 Step-On 都已經係 license 咗唔同嘅品牌啦。Supermatic 咧都唔執輸啦。今年咧 Supermatic 咧，除咗原有嘅 Nideck 有出之外咧，另外 Band Metal 啦同埋 Solomon 咧都有出噶噃。The XA Supermatic is our first ever convenience binding and the result of a collaborative development centered around the most proven convenience system out there, providing a comfortable and secure solution with no compromise on board feel and ultimate boot to binding compatibility. The XA Supermatic features the automatic system with a reclining high back that creates a large opening for easy entrance. Just slide your foot in toe first, press your heel down, and the high back will lock shut automatically. When you're done, just pull the lever to exit. 今日第一集嘅節目咧就講住咁多先。嗱，如果你有打算買單板固定器，但係咧又有呢個選擇困難症嘅話咧，就記住留意我跟住落嚟嘅節目啦。未訂閱嘅話咧，記住訂閱啦。最後就提提大家啦，我呢個頻道咧而家正係搞緊一個咧投票啊，選舉呢個大家最受歡迎嘅單板固定器嘅喎。你可以去我頻道個 post 嗰度咧就可以投票噶啦。咁最後嘅結果咧，亦都會喺我呢個連續劇嘅大結局嗰度咧就會宣佈噶啦。唔該晒。